자, 그러면 페이지 18페이지 보면은 우리 이제 제목이 생물과 진화와 생물 다양성 나오고 짤짤 나오는 변이 나오는데 변이 필기해가면서 한번 필기해가면서 먼저 써가면서 한다. 변이가 뭐냐면은 그 같은 종끼리 서로 간에 다른 거. 지 변이야. 같은 종이면서 서로 다른 거. 다른 형질, 다른 모습. 서로 다른 형질. 형질이라면 이제 형태나 성질 이렇게 떠올리면 돼. 그래서 같은 종이면서 서로 다른 형질. 그래서 우리가 변이라고 해요. 얘 좀 사람끼리도 다 다르지? 사람끼리 다 달라. 변이. 사람끼리 전부 다 똑같은 사람 없잖아. 쌍둥이 낳기도 좀 애매하잖아. 또 쌍둥이도 보면 이제 뭐 살면서 나온 뭐 차이점도 있고 한다. 그러니까 뭐 강아지도 보면은 서로 간의 모습이 다 달라. 그 변이. 또 고양이들도 다 다르고. 근데 더 중요한 거 같은 종끼리 서로 간에 비교하는 거야. 그러니까 강아지랑 고양이 다르지. 그것이 변이야. 하면 안 돼. 변이라고 하면 안 돼. 다른 종이니까 안 되는 거야. 같은 종이인데 서로 간에 다른 거. 그럼 책 보면 나오는데 뭐 무당벌레 이런 것들, 무늬 모습, 색깔 이런 것들. 같은 무당벌레인데 서로 간에 다른 거. 그래서 우리가 변이라고 한다. 변이 총 두 가지야. 뭐냐면 유전자 변이. 유전자 변이가 있고 유전자 변이. 또 이제 어떤 변이는 성을 띄고 얘는 비유전자 변이가 있다. 비유전자 변이. 유전자 변이가 있어. 그래서 유전자 변인 경우는 또 원래 유전자가 다른 거야. 유전자. 비유전적 변이. 그래서 유전자 변이는 말 그대로 물려받은 유전자가 다른 거야. 얘는 이제 그 유전자 선천적이고 선천적. 여기에는 유전자 차이 때문에 생기고 그리고 이것 때문에는 유전자가 가능하다. 유전자. 그래서 선천적이고 그리고 유전자 차이로 생기는 거. 그리고 얘는 유전자가 다른 건데 이게 다른 유전자는 그 자수한테 물릴 수가 있는 거예요. 유전자 차이로 물려준다고. 수소한테 줄 수가 있는 거. 그래서 유전자. 그래서 이것으로 인해서 이제 우리가 잘 배우게 진화할 수 있다. 진화까지. 여기 또 애매하네. 잘라야 일단 오케이. 그래서 유전자 변이 통해서 이제 진화할 수 있는 거야. 그리고 얘는 후전적이다. 후전적이고 얘는 그 살면서 변하는 거야. 살면서 본인만 달라지는 거. 얘는 이제 사는 환경 차이가 비교하면 되죠? 그냥 유전 안 돼. 얘는 유전이 안 돼요. 유전이 안 된다. 안 돼. 그래서 자신만 달라져. 자신만 달라지고 후손한테는 물려주는 것이 없어. 예를 들면 무엇이 있냐면 이제 그 야구 혹시 아나? 야구? 투수예요. 야구 선수 보면 뭐 물론 이제 오랫동안 야구 한 사람들 보면은 뭐 투수라면 이제 뭐 빠르면 초등학교 때부터 야구한다고 투수한다고 던져. 보통 이제 프로야구 선수라면 이제 보통 야구 경력이 뭐 10년 정도 되고 하는 거 최소한. 그러니까 투수는 계속 10년 이상 계속 던진다고. 그럼 어떻게 돼? 손이 이제 처음엔 다 똑같은 길인데 길어져. 그렇죠? 그 사람이 이제 결혼해서 애기 낳으면 애기는 손길이 어때? 똑같다. 왜 그런 거냐면 본인이 살면서 하다 보니까 변한 거, 길어진 거야. 후천적.
그냥 유전자 차이가 아니고 원래부터 그냥 자신이 뭐 살다 보니까 변한 거라고. 그것 때문에 이제 자손한테 뭐 영향 주는 건 없다. 자기만 뭐 달라지고 자기는 달라지고 뭐 없습니다. 이것이 이제 비유전자 변이. 왜냐면 유전은 안 돼. 안 되고 그러니까 이제 어떤 진화도 뭐 진화할 필요 없다는 거야. 또 진화랑 관련이 없다. 알래? 그러면은 변이 왜 생기냐? 변이 생기는 원인? 변이의 원인? 총 두 가지 정도가 두 가지 본다고. 여러 가지는 많이 있지만 두 가지 보는데 뭐냐면 첫 번째가 돌연변이. 돌연변이. 유전적 변이의 원인. 변이의 원인. 또 유전적 변이. 또 우리 비유전적 변이 얘는 우리가 그러니까 진화가 안 되는 거니까 약간 무시하는 거. 무시하고 얘만 이곳 베이비 아니. 그래서 돌연변이가 있다. 돌연변이는 말 그대로 갑자기 없던 것이 튀어나오는 거야. 그래서 부모에서 없던 그 유전자가 튀어나오는 거. 갑자기 뭐 생기는 거. 갑자기 만들어진 것이 돌연변이다. 그래서 돌연변이 생기는 원인인 경우는 뭐 많아요 그냥. 여러 가지. 대부분 엑선, 방사선, 엑선 같은 거. 통해서 이제 없던 것이 튀어나오는 거야. 그리고 그래서 이제 사실 이때 변이 전부 다 유전자 변이야, 유전자 변이. 이렇게 돌연변이가 자손한테 물릴 수가 있는 거라는 거. 얘는 이제 살면서 자기만 변한 것이 아니야. 그래서 유전자 자체가 변한 거다. 다음 또 어떤 거냐면 이제 생식세포의 무작위 결합. 무작위 결합. 동물로 치면은 정의자 남자. 정의자랑 남자 만날 때 무작위거든. 무작위. 랜덤. 만나니까 자손 경우는 나온 그 이제 형제 경우 수가 엄청 많은 거. 몇십 가지가 아니라 몇십만, 그보다 몇백만 더 이상이라고. 몇백만 개가. 그냥 만날 수 있는 경우의 수만 보면은. 그게 무작위 결합해서 변이가 일어나는 거. 그래서 정의자 남자 만날 때 다 똑같은 그 유전자 가지고 있는 정의자가 아닌가 봐. 그것도 남자도 또 그러고. 그러니까 서로 간에 이제 무작위 정답 만들어진 것이 또 무작위로 다 만나. 그러니까 나오는 그 자손의 모습은 엄청 다양한 거죠. 근데 내 친구의 친구, 한 번에 두 번 만나서 그러는데, 내 친구의 친구인 그분 안 남자 남자. 그러는데 내 친구의 친구랑 그 친구의 아빠랑 생김새 거의 다 닮았대. 쌍둥이처럼 닮았대. 내 친구, 이 친구의 또 다른 친구가 자기 그 친구인 줄 알고 아빠한테 야 누구한테 뭐 부르고 하는 거. 그 정도. 그렇게 해봤자 이제 유전자에서 경우는 전부 다 다른 거야. 그러니까 겉모습만 비슷한 것 뿐이고 아빠랑 그리고 아들 간에 서로 간의 그 유전자는 다 다르다. 비슷한 게 좀 다른 것 뿐이고 그래서 다 똑같은 유전자 갖는 것은 아니고 다른 거다. 그래서 쌍둥이 경우는 다 똑같지. 그래서 이래서 쌍둥이 다 똑같은 유전자 가지고 있지만 사는 환경 때문에 나타나는 형제 차이가 좀 생겼고. 그리고 아무튼 100% 똑같은 사람은 진짜 거의 없다고 보면 돼. 주변에 쌍둥이 있나? 쌍둥이 없지. 주변에 있어요. 학교 나오기 일란성. 일란성이 비슷한 거구나. 일란성 쌍둥이네. 일란성. 일란성. 일란성은 말하지 않으면 몰라요. 일란성은 이제 별도 사람이라고 떠올리면 돼. 생일만 다 똑같은 사람이야. 물론 나이도 다 똑같은 거야. 같은 학년 이거 막. 근데 뭐 남자 여자도 가능한 거. 이러다 보니까 일란성은 말하지 않으면 몰라. 근데 일란성은 쌍둥이네 하는 거. 쌍둥이 잘 살아가는 모습이 다 똑같지 않아요? 다 어떤 차이점이 있다. 그럼 변이. 물론 이제 그게 수준적 변이 아마 그래. 수준적 거의. 아무튼 해서 이렇게 해서 변이가 생긴다는 거야. 그리고 변이 통해서 이제 그러니까 진화가 되어가는 모습이야 이게. 그렇습니까? 우리가 책에 나온 내용이 이거야. 그래서 자연스럽게 될 거예요.
일단은 얘는 이제 그 다양한 변이가 있어가지고 이제 그 환경 때문에 누구는 살아남고 누구는 잘 살지 못하고 그러면서 저 변화가 생겼다는 거. 역시 잘 선생이야. 웃기도 하고. 그래서 이것이 메인. 이건 메인 포인트. 진화와 자연 선택입니다. 중요한 거. 먼저 진화인데 물론 진화가 되었다는 이제 명확한 어떤 증거는 딱히 애매해. 여러 가지 뭐 정확하게 보면은 진화가 되었다는 거. 예를 들면 어떤 생물들 어떤 그 변화, 동물들 변화하는 거. 그건 점점 이제 몸도 커져 좀 더 복잡해진 모습으로 변해가는 거. 그래서 이게 진화가 되었다는 말이야 우리가. 근데 실제 진화 되는지 안 되는지 몰라. 사람도 진화해서 된 거예요. 그렇죠. 원숭이로부터 뭐 해가지고 아, 되었다는 말도 있는데 실제로 이제 진화가 되는지 안 되는지 우리 실험을 할 수가 없어요. 그래서 진화가 될 때 시간 없죠. 근데 엄청 많이 걸려 시간이. 그 시간 동안에 우리 사람이 살아남을 수 있을지 모르겠네. 이제 1000년, 2000년 걸리는 것보다 훨씬 더 많이 걸리고 몇백 만이 걸릴 수도 있고 하니까 그 시간도 어떻게 우리 실험이? 실험 불가능하죠. 실험하다가 대대적으로 실험하다가 이제 끊기면 실험 포기되는 거예요. 또 이제 인류 멸망하거나 하면 또 없어지고 하니까 실험 못하는 거예요. 그래서 어제 어떤 추정하나 추정. 그래서 어제 보자 중요한 거. 그래서 자연 선택설 나오는데 이게 뭐냐면 그 진화해 나가는 그 과정에 대한 거야. 어떤 방향으로 진화해 나가는지. 근데 그것 때 썰이인데 다음 페이지. 자연 선택설 만약 그 자연이 선택하는 것들이 살아남고 자연이 어떤 선택하지 못하면 그 없어지고 하는 거. 뭐야? 이건데 잠깐만 중요한 거. 제목이 자연 선택설. 이거 써야 돼, 쓰고 외워야 되고 중요한 거. 이 바인이 말하는 거. 바인. 찰스 다윈. 종이서. 바인이 말했는데 사실 뭐냐면 일단은 그 진화에 나가는 과정이 어떻게 되는지 볼 때 1단계는 먼저 그 객체가 많이 만들어져. 그래서 바인 생산이고 얘는 객체가 되게 많이 태어나고 한 거예요. 생명체 되게 많이 태어나는 거. 자연 선택설이 뭔가 그러니까 이 과정. 말 그대로 진화에 나가는 그 과정에 대한 그 주장하는 내용. 먼저 1단계 과잉 생산. 그러니까 적당히 좀 태어나는 것이 아니고 엄청나게 좀 태어나는 거. 그러니까 보면 뭐 알겠지만 이제 학교에서 이제 뭐 신입생 때 보면 뭐 학교 가면은 애들 되게 많잖아. 많은데 그 예를 들면 이제 키 큰 애, 있지? 그래서 그거 가지고 키 큰 애 얼마야? 키 큰 애. 183. 학교에서? 진짜? 얼마 안 크네? 제일 큰. 제일 188? 아니야. 그러니까 190도 넘는 데 없지. 근데 보통 얼마 될 것 같아? 보통 애들 평균 72, 3. 이런 게 한번 크고 그러죠? 그 뭐냐면 많이 있다 보니까 무엇이 다른 애들 튀어나오는 거예요. 그거야. 과잉이다. 많이 있다 보니까 그게 많이 있다 보니까 무엇이 이제 변이 생겨. 2단계 이것이 개체 변이 나온다. 어떤 차이점이 생기는 거야. 그런 그 개체들이 이것이 이제 먹고 살려고 경쟁하는 거. 3단계가 이것이 생존 경쟁이다. 생존 경쟁. 그러니까 경쟁에서 지면 죽는 거야. 안 죽으려고 서로 경쟁하는 거야. 되십니까? 그래서 이제 그 경쟁에서 그 환경에 적응하는 자가 살아남고 아니면 죽어하는 거. 오케이? 네 번째가 이제 그 단어가 적재생존. 적재생존인데 이것이 말뜻이 뭐냐면은 어떤 환경에 적응한 자가 살아남는 거. 적응하지 못하면 죽어하는 거. 적응한 자는 그래서 그 주어진 환경에 적응한 자는 살아남고 적응하지 못하면 죽어하는 거야. 됐나? 그 다음에 이제 이런 그 모습을 계속 반복하다 보니까 그 세대도 하고 다음 세대도 하고 계속 반복한다고. 그래서 하다 보니까 이제 잘 선택돼. 말 그대로 자연에서 선택해서 남아있는 거야. 안 죽어. 이것이 진화가야. 진화되었다.
그래서 어떤 것이냐면 이제 기린이 되는 건데 기린은 목이 어때? 길지. 왜 길까? 라는 거야 이렇게. 그것을 다윈이 말할 때 보면은 먼저 이제 나무 초원이고 나무가 있어요. 나무고 그리고 기린인데 처음에 기린 전부 다 목이 다 짧은 거야. 일반적으로 기린. 이게 뭐라고 기린이야? 기린 짧아요. 일반적으로 목 짧은 기린 많다고. 근데 뭐야? 바이킹산 되게 많이 태어나. 아니 태어나다 보니까 갑자기 기경실에 튀어나오더라고. 왜 그렇게 튀어나와요? 몰라 안 튀어나와. 많이 태어나다 보니까 갑자기 뭐 다리에 뭐 튀어나와 다리에. 하필이면 목이 기네 태어나. 그거 이제 먹고 살려고 할 때 기린 먹는 것이 뭐야? 풀 먹어. 풀 먹어. 먹고 왔는데 풀 없으면 어떻게 돼? 위에 거 나요. 멀잖아. 높아. 안 가. 어떻게 돼? 죽어요. 죽어. 얘는 목 길잖아. 먹으면 돼. 안 죽어. 기내들만 사는 거. 그런데 이런 것들의 과정을 이 세대를 하는데 이렇게 정도가 아니고 다음 세대도 하고 다음 세대도 하고 계속 한다고. 하다 보니까 나중에 목 짧은 경단은 다 죽고 목 긴 기름 경단은 다안 가는 거야. 이런 식으로 해서 이제 이 환경에 저거한테가 살아남고 저거한테 좀 죽고 하는 거. 이런 식으로 이제 진화가 되었다는 거야. 이게 되신가? 근데 이거 잘 보면 그러니까 그럴싸한데 이 썰 점점 점점 그 한기점인데 그 한기점 뭐냐면은 그 말한 거. 개체면 이것이 생긴 이거 뭐냐? 개체면에서 왜 생겨? 다시 한번 이목힌 거지. 그것이 왜 나와? 왜 나오게? 몰라. 갑자기 그 목힌 것이 튀어나온다고. 왜 나와? 몰라. 다시 한번 개체변이 왜 생겨? 몰라. 그래서 몰랐어요. 아직도 안 그때 그 당시에 한계점이야. 썰 이렇게 썰을 내놓았는데 이렇게 과정으로 진화가 되었다 하는데 그 당시 사람들이 물어볼 때 그러면 개체변의 이유가 생긴 이유가 뭐야? 왜 생겨? 몰라. 이거 그 당시 어떻게 됐을까? 그게 한계점이야. 그 당시 언제지? 1800년대 초반에 처음 나올 때. 그리고 또 있다. 이것이 기형제 이슈가 살아났지? 그럼 다음 세대 때 좀 물려준다고. 다음 세대 기형이 좀 튀어나와. 되나? 스스로 유전된다고. 그러니까 기형이 나왔는데 다음 세대의 기형이 또 나오게. 왜 또 나오는데? 몰라. 왜 그런 거냐면 유전된 항모는 그 혹시 아는 맨델? 중3 때 나오는 이제 완두. 그래서 이제 그 완두 뭐 색깔이랑 그리고 모양새 쭉쭉쭉 그거 실험한 사람이 맨델이야. 그 사람부터가 유전에 대한 항모 시작이야. 그때가 1800년 중반 막 그런 거. 그 전에 유전에 항문이 없었어요. 얘는 그 맨델 이전에 유전에 어떤 항문이 없었던 그 시절이야. 그러니까 유전은 모르죠. 유전 몰라. 근데 지금은 저게 사실이라고 이렇게 사실은 뭐다. 이게 또 보면은 가설인가요? 가설도 없어. 그러니까 진화가 되었다는 확실한 것은 뭐 증거가 없다고. 그러니까 되게 어떤 추정상 보니까 진화되었다는 거고. 또 진화가 되었다는 거 실험을 한번 해봐. 증명해봐. 어떻게 증명 어떻게 해? 못하는 건 쌀. 뭐 진화설이야 진화설. 또 진화로 말한다고. 확실하지 않고 이제 그냥 추측이니까 또 쌀 이렇게 말하는 거야. 그래서 유전 내내 몰라. 그 당시 설명 못했다는 거. 지금은 이제 알지. 지금은 유전자 때문에 물려주는 거. 물려주다 보니까 부모랑 그리고 자손이랑 서로 같은 형질 가질 수 있다는 거. 근데 이때는 몰랐어요. 이게. 그래서 이 당시 자연스럽에서 한계점 경우는 개체분이 왜 생겨? 몰라. 또 다음 세대 중에 똑같은 형질 또 나온다고. 왜 그래? 몰라. 유전은 몰라. 이게 한계점이야. 맞나? 지금 좀 중요한 거. 기린목이 길어진 이유는 살다 보니까 길어진 거. 아니야. 처음부터 길게 태어났어요. 처음부터 길게 태어났는데 하필이면 목 긴 것이 그 당시에 생존해서 더 유리한 거야. 이게 포인트.
저기 포인트 되는 기능식이 뭐냐 이거야. 처음부터 다 있었어. 여러 가지. 그래서 여러 가지 다 있었는데 그 중에서 그 환경에 살기 좋은 것들이 살아남고 아니면 좀 죽고 하는 거야. 살려고 변한 것은 아니야. 됐나? 됐습니까? 봐봐. 어떤 것이냐면 이제 라이벌이 뭐냐면 라이벌 썰을 라이벌 추가로 해서 그 알면 좀 하고. 자, 제목은 용물용설. 용물용설. 됐나? 썰인데 용 그러니까 사용하고 또 사용하지 않고 하는 거. 용불용설. 똑같아. 용이 이제 사용할 거, 사용할 용. 사용하고 또 사용하지 않고. 그러면 아니 불 사용하지 않는다. 부정하는 거. 오케이? 그래서 사용하고 또 사용하지 않고 하면서 진화가 되었다라는 썰이야. 또 이것이 뭐냐? 똑같이 기린이 목이 왜 기냐? 그래서 설명할 때 똑같이 이제 풀 가지고 나무가 있고 기린인데 좀 짧은 게 그런데 풀 없지. 나 어떻게 하면 돼? 나무니 먹으려고 목에 독을 뺀다고. 빼다 보니 목이 길어졌다. 저기 나무니 먹으려고 독을 빼니까 목이 길어졌다. 이것이 용도 걸리고 얘는 라말크가 나와요. 라말크. 그래요? 그래서 기린이 목진 이유가 뭐냐면 저기 나무니 먹으려고 목을 빼다 보니까 목이 길어진 거. 이렇게 해서 이제 기린 목이 길어졌다. 이런 건데 이것이 뭐야? 비유적 변이다. 이것이 후추적 변이. 얘는 진화가 되는데 안 된다. 서로 약간 라이벌적인 그 내용 나오는데 얘는 진화가 될 수 있지만 얘는 진화가 안 되는 거다. 본인만 이제 그 달라질 뿐이고 달라진 형질이 자산대로 유전되는 것은 아니야. 좋습니까? 질문. 그래서 이런 식으로 해서 이제 진화되었다. 이거 해줘야 돼. 수소 그리고 중요한 거. 그래서 보니까 그 생존 변경이 딱히 없는데 생존 변경도 조생이고 또 저거가 살아남는다는 거. 이게 가운데 과정. 물론 여기서 보면 이제 기린 경우는 예시가 어떤 먹이 같은 건데 동물들 생물들 살아있는 거는 먹이만 전부다가 아니야. 뭐 사는 공간도 있고 또 그냥 새도 있고 많아요. 그래서 그 경쟁에서 이기는 것이 살아남고 이기지 못하면 죽어하는 거. 뭐야 이게? 되십니까? 우리가 문제 살면서 풀고 8시 반 이상? 좀 짧은다? 일단 선생님들 이제 길이 뭐 길어진 이유인데 그거는 뭐다 짧은데 하필 목이 길면 이제 튀어나오는 태어나. 이 때문에 이제 목 긴 것이 살아남고 목 잡는 게 좀 더 죽고 하는 거. 이것을 반복. 다음 세대도 하고 또 다음 세대도 또 하고. 그래서 반복해서 하다 보니까 나중에 목 짧은 것은 좀 더 죽고 목 긴 거가 좀 더 남았다는 거. 문제. 자, 1번 문제. 같은 종의 개체 사이에서 나타나는 형 차이를 뭐라 하게? 변이라고. 주로 개체가 가진 이거 차이가 뭐야? 답은 유전자 차이로 나타난다. 유전자. 다음 2번. 환경에 적응하기 유리한 형질을 가진 개체가 그렇지 않은 개체에 비해 더 잘 살아남아 자손 남기는 과정은 있어요. 자연 선택. 3번. 이것은 오랜 시간 동안 여러 세대를 거치면서 생물 변하는 현상. 진화. 3번의 진화. 2번 문제. 자, 선생님 설명 첫 번째 거. 생물은 주어진 환경에서 살아남을 수 있는 수만큼 많이 과연 X. 사실 이거는 다이너만한 그 썰에 대한 이야기야. 그것도 질문이다. 두 번째. 같은 종의 기체들 사이에서는 변이가 있어 기체보다 환경에 적은 능력이 다르다. 맞는 말? 그건 아니에요. 세 번째. 같은 종의 기체들 사이에서는 먹이, 처지, 배우자 등을 두고 생존 변이 일어난다. 맞죠? 맞는 말? 그건 아니에요. 네 번째.
선택수를 따르면 과연 생성한 변이 선택 그리고 생존 변이야. 그냥 바뀐 거, 바뀐 거. 그래서 생존 변이 한 다음에 잘 선택된 거. 그럼 X. 지금 얘는 끝. 좀 쉬었다. 쉬었다가 우리 또 합니다.